안녕하세요. 제도권 주식 분석입니다. 자, 셀트리온이 밀리고 있어서 제가 간단하게 내용 몇 가지를 좀 말씀드리도록 하겠습니다. 일단 오늘 나왔던 부진 중에 가장 큰 이유는 제가 일단 20만 원 밑으로는 사도 된다라고 말씀드리고 있는데요. 일단 두 가지입니다. 여기 보시면 영업이익이 셀트리온이 지금 8347, 그 다음에 당기순이익이 6944, 지배주순이익이 6868을 예측을 하고 있었습니다. 즉 1671, 1509, 212, 그 다음에 4분기의 실적이 증권사 컨센서스가 1651로 예상을 하고 있었어요. 그래서 제가 주가 모형으로 예측해드렸던 거 여기 있죠. 하여튼 1651을 잘 좀 기억해 보세요, 여러분들. 여기 보면 여기 같이 보여드려도 되겠네요. 이제 좀 편집할 시간이 없어가지고 여기 보면 1671, 1509, 1671, 1509, 212 한 다음에 1651을 제가 예측을 해놨었는데 이걸 빼버릴게요. 1651을 예측했는데 여기 보면 한투에서는 사실 이 셀트리온에 대해서 20만원에서 21만원에서 25만원까지 상향 조정했다라고 나왔습니다. 저도 여기 보시면 정확하죠. 25만원으로 예측해놨었습니다. 이미 이 10일이 뭐야 미리 예측을 했었었는데, 왜냐하면 4811이 주당순이익을 예측했었고 퍼 52배 적용했을 때 23년 말 주가를 19만원으로 봤을 때는 이 두 개는 25만원이 적정하다라고 했습니다. 근데 이제 상향 조정을 했는데 현재 주가는 20만 6천원이고 지금 20만 밑으로 밀려 있어요. 좀 사도 된다라는 그런 마음인데요. 19만 원에 19만 5천 원에 살지 뭐 20만 원에 살지 그 사이에서 사면 될 것 같습니다. 어쨌든 중요한 거는 여기 영업이익이 4분기 실적 영업이익 컨센을 밑돌 것으로 전망됐습니다. 심지어 영업이익은 80% 밑돌면서 401억 원이에요. 401억 원. 그러면은 이 4분기에 나왔던 요 실적이 1651이 아니라 401이라는 겁니다. 401. 그러면 주당순이익이 3957로 떨어지고 3957은 여기에 연결되어 있습니다. 그러면서 퍼 52배를 적용하면 여기 보시면 아까 얼마였냐면 25만원이었잖아요. 25만원. 근데 이거를 401로 바꾸면 20만 7천원이 적정 주가다라는 겁니다. 잘 만들어 놨네요. 제가 봐도. 어쨌든 이 내용을 보면 합병법인 출범을 내일 앞두고 있는데 재고자산 부담이 기본적으로 좀 아쉽다 이런 내용입니다. 셀트리온 헬스케어에다가 매출한 다음에 헬스케어가 판매해야 셀트리온이 매출로 인식하는 구조였다 보니까 일단 재고가 많다라는 것이 좀 부담이었다라는 것 같습니다. 단기간에 이익 증가는 어려울 것 같다. 그 다음에 소멸법인의 거래 정지 후에 좀 작은가요, 글자가? 좀 커지네. 소멸법인 헬스케어 정지 후에 상승했었는데 일단 적정 주가로 돌아온 겁니다. 어쨌든. 근데 실적이 떨어진 거는 방법이 없어요. 제가 뭐 안티도 아니고 실적이 떨어진 거는 어쩔 수 없고 적정 주가로 가는 건데 첫 해는 힘들겠지만 앞으로 재고자산 부담 그리고 제가 말씀드렸던 것처럼 앞으로의 기대가 훨씬 더 크기 때문에 상당 신주가 7,400만 주는 헬스케어 주식이 1억 4천만 주 정도 되기 때문에 0.5대 1 0.5대 1 정도로 희석이 되는 부분도 결국 주가가 좀 주식이 늘어나다 보니까 좀 약간의 좀 그 네거티브한 이슈는 있는 것 같습니다. 그럼에도 불구하고 일단 24년도에는 좀 마음이 좀 급해가지고 30만 원까지 목표하고 있고 지금 휴마시스랑 소송권도 일단 약간은 악재로 요인이긴 하지만 최소 30에서 33만 원까지는 현재로서는 크게 뭐 부담이 없다라는 그런 내용을 좀 말씀드리고 싶었습니다. 일단 오늘까지 매수를 하게 되면 차트상 좀 보면 자, 오늘 매수를 이거 헬스케어네. 자, 보시면 지금 3원봉 나와서 이 지지를 받았어야 되는데 한 번 더 밀렸어요. 왜냐하면 일단 실적이 안 좋게 나올 것으로 예측되면서 생각지도 못한 악재가 나온 겁니다. 5번을 나눠가지고 뭐 하게 되면은 일단 여기서 사셨던 분들은 5분할 매수하셨으면은 단가가 한 21만 5천원 수준이었을 거고요. 19만 원에 사셨던 분들은 이제 거의 똔똔 왔습니다. 이제 그래서 여기 크게 올랐던 그 바로 직전까지 더 온 것 같은데요. 여기서 다시 시작하면 됩니다. 여기서 다시 시작하고 일단 기업 가치가 바뀐 건 아니고 재고자산 부담 때문에 이놈들이 실적을 워낙 강하게 예측해놨던 부분들이 있어가지고 조금 일시적인 조정이 있다라고 생각됩니다. 일단 크게 걱정하지 마시고요. 계속 가져가시면 될 것 같습니다. 내용도 되게 좋고요. 악재라고 보기에는 일단 실적은 충분히 더 나은 결과를 낳을 수 있을 것 같다라는 그런 생각입니다. 일단 셀트리온 제약 같은 경우에는 본인의 가치로 돌아간 거예요. 셀트리온 제약은 일단
일단 9만 원. 제가 그 예측한 모델 지금 어디 있는지 모르겠지만 10만 원 정도 수준으로 예측했던 걸로 기억하거든요. 그래서 조금 더 하락 여력이 있긴 한데 마찬가지로 셀트리온 그 전반적인 주가 그리고 셀트리온 제약의 지분을 40% 가지고 있는 거, 45%, 54%인 거 그런 부분들을 좀 감안해가지고 엮여 있는 수준에서 좀 하락폭이 일시적이다라고 보여집니다. 일단 잘 될 것 같습니다. 걱정하지 마시고요. 오늘 하루 마무리 잘 하시기 바랍니다. 감사합니다.